네, 안녕하십니까. 이번 시간에는 파워 케이블 한번 만들어 보겠습니다. 왜 만드냐면 음향, 소리에 좀 이렇게 변화가 생긴다고 합니다. 파워 케이블이 좋을수록. 그래서 저도 궁금하고요. 그리고 일단은 뭐 이렇게 튼실하고 선 굵기 보이시죠? 그런 또 안정감도 좀 있을 것 같고, 일단 가장 중요한 거는 저도 좀 궁금하고 기대하는 것은 소리가 변하는지 좋아지는지, 어떤 또 음색이 달라지는지, 그런 것들도 좀 궁금하고, 또 달라지면 좋아지면 좋으니까 한번 만들어 보겠습니다. 그래서 뭐 제작된 거는 조금 가격이 좀 되더라고요. 그래서 제가 직접 한번 만들고, 그리고 시청자분들도 만들어 봄으로써 조금 가성비로 이렇게 좀 제작하면 괜찮을 것 같습니다. 저도 지금 소리를 한 번도 들어보지 못해가지고 기대가 되면서 한번 만들어 보겠습니다. 먼저는 벨덴 19364 이 파워 케이블 전용 파워선 전용이고요. 그리고 드라이버, 십자 드라이버, 뭐 일자 드라이버 이런 거, 그리고 롱노즈, 펜치라고 하죠. 그리고 네임펜 있으면 좋고요. 그리고 수축 튜브, 그리고 수축 튜브 이렇게 쪼아주는 라이터, 그리고 요거는 순동, 좀 보시는지 모르겠네. 순동 칼라 부착형 슬리브인데요. 여기 앞에 달 겁니다. 압착형 슬리브. 그리고 앞에 콘센트 IC 커넥터, 그리고 커넥터. 위너스. 국산입니다. 이것도 국산이고요. 그리고 와이어 스트리퍼. 이건 14더라고요. 전선 안에 보면 보이는지 모르겠네요. 이 부분 굵기가 14. 그래서 14에 맞게 AWG 14에 맞게 이런 거 다이소나 천장백화점에 팝니다. 저렴합니다. 그래서 지금 한번 본격적으로 한번 해보겠습니다. 먼저 요 안쪽에 칼날 있죠. 칼날로 넉넉하게 잘라서 여기부터 한번 해볼까요? 커넥터부터. 어느 정도 자르냐면 약간 여유있게 계산을 해서 한번 잘라보십시오. 일단 이거 한번 뜯어볼까요? 커넥터부터. 십자 드라이버네요. 여기는 하나만 풀면 떨어져 나옵니다. 이렇게 떨어져 나오죠. 떨어져 나옵니다. 여기다 붙일 겁니다. 전선을. 그러면 이 정도 길이가 돼야 되겠죠. 길이가 한 요 정도 맞죠? 이 정도 길이 돼야 되겠죠. 그것도 계산해서 전선도 계산하고. 이 정도 잘라줄까요? 여기 이렇게 이 정도. 피복을 벗깁니다. 살살 돌려주고요. 약하게. 너무 세게 하면 잘리니까요. 집어주면서 돌려주십시오.
그래서 손으로도 한번 왔다 갔다 하고, 네, 왔다 갔다. 손으로도 왔다 갔다. 네, 벌써 벗겨졌네요. 네, 떨어져 나왔습니다. 네, 여기 각각 14입니다. AW14. 여기 실 있죠? 네, 요 실. 네, 이 실은 필요 없으니까 네, 잘라줍니다. 네, 잘라주고 그리고 벨덴 케이블은 특이한 거가 여기 하나 더 있죠. 접지가 있는데도 녹색이 접지라고 치면 색깔은 어떤 것도 관계없습니다. 색깔은 본인이 하고 싶은 색깔을 하면 됩니다. 다만 녹색이 일단은 뭐 접지선이다라고 이렇게 좀 약속이 된 게 많기 때문에, 예. 하면 되겠죠. 예. 그라운드 선으로 하면 되고, 피복을 어느 정도 벗겨줍니다. 왜냐하면 네, 슬리브를 끼워야 되기 때문에 슬리브를 끼울 정도의 길이, 네, 이 정도 정도 되겠네요. 예, 요 정도. 아이고, 이게 있는데 딴 걸 할 뻔했네요. 네, 14 AWG 14로 눌러서 빼주고, 또 14에 눌러서 네, 빼주고, 또 스트리퍼로 14에 끼워서 눌러서 빼주십시오. 그리고 보면 이쪽 콘센트에 끼우는 커넥터에는 벨덴은 여기 하나가 더 있습니다. 보이시죠? 쇠줄이 같이 연결합니다. 녹색과 같이. 네, 조금 더 자르겠습니다. 이쪽은 녹색 선은 조금 더 잘라서 좀 여유분을 주는 게 낫겠네요. 네, 왜냐하면 같이 꼬아야 되기 때문에. 그래서 꼬고 함께 꼬아주세요. 그리고 슬리브를 끼웁니다. 돌려서 끼웁니다. 이 은색 선까지 같이 있으니까 잘 안 들어가는데, 돌려서 최대한 걸리도록 네, 끼워줍니다. 롱노즈를 사용해서 밀어 넣어 볼까요? 아이고, 약간 조금 걸리는데요. 네, 좀 된 것 같습니다. 이제. 저는 이제 이렇게 슬리브를 끼우는 겁니다. 슬리브 없어도 뭐 충분히 네, 전선을 여기 십자 드라이버로 네, 끼워서 접속을 하면 될 것 같습니다. 굳이 네, 지금 국산 이 커넥터에는 이 슬리브까지 네, 있을 필요는 없을 것 같습니다.
있으면 좀 간편할 수도 있는데 깔끔하다고 봐야죠. 예, 깔끔할 수가 있는데 그리고 롱노우즈로 이렇게 집어줍니다. 세게 고정을 시켜야 되기 때문에 네, 집어주고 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 네 집어줬습니다. 그리고 나머지도 끼우고 좀 짧네요. 좀 더 길게 할게요. 조금 더 14로 네, 조금 더 길게 네. 여기도 갈색도 네, 좀 더 길게 네 꼬아주고 끼우고 네 여기도 꼬아주고 갈색선도 슬리브를 끼웁니다. 돌려서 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 네, 잘 들어갈 수 있도록 네, 들어갔습니다. 노우즈로 집어줍니다. 롱노우즈로 집어주고요. 그리고 여기 끼워야 되겠죠. 먼저 네. 구멍이 좀 작은데 조심히 넣으면 네, 들어갑니다. 그리고 선이 굵지만 예, 넣고 준비를 하고요. 그리고 대망의 이제 손을 끼웁니다. 여기 거는 곳은 너무 선이 굵기 때문에 네, 조금 여유분을 갖고 끼우면 되고요. 일단은 분리를 합니다. 네, 분리하고 여기가 지금 중앙이 네, 그라운드 접지죠. 그리고 저는 여기를 L로 하겠습니다. 왼쪽을 L로 하고 이쪽을 L로 하고요. 활성선 파랑색으로 네, 하겠습니다. 이거는 뭐 시청자분들이 정하시면 됩니다. 네. 색깔을 딱 정해서 네, L로 그리고 뉴트럴 중성선은 저는 갈색 그래서 딱 정해서 꼽아주면 되죠. 먼저 접지선 먼저 네, 쑥 집어넣어서 돌려서 십자 드라이버 돌려서 끼워주기. 네, 안착이 꽉 됐네요. 그리고 왼쪽 네, 왼쪽 파란색
아, 너무 납작하겠네요. 너무 납작하게 해서 안 들어가는데 약간만 좀 뭉퉁하게 해서 넣겠습니다. 약간, 네, 약간. 지금 넣는 게 약간만 더 뭉퉁하게 해야 되네요. 잘 집었는데 지금 약간 네, 자 들어갔습니다. 파랑선이 왼쪽 끝까지 집어넣어서 안정감 있게 쑥 끝까지 넣었습니다. 그리고 끼워줍니다. 드라이브를 꽉 한 번 할 때 여러 번 풀었다 잠궜다 할 필요 없이 한 번에 좀 잘 하십시오. 그리고 십자 드라이버 이게 위에 손상 안 되도록 조심하고요. 그리고 갈색 구멍에 확실하게 안착을 하십시오. 확실하게 넣을 수 있도록. 그러려면 이 선이 좀 길어야 되겠죠. 어느 정도는. 네. 이 선을 어느 정도는 길게 맞춰놔야 될 겁니다. 미리 좀 약간 길게 여유분 갖고 잘라 주면 됩니다. 십자 드라이버 쪼으면 됩니다. 꽉. 네, 한 번에 딱 정확하게 꽉 안착될 수 있도록 그렇게 끼우십시오. 그리고 미리 손 굵지만 미리 넣어놨고요. 이쪽 고정에 걸리는 부분은 손이 굵은 것을 감안해서 적당하게 고정시키면 되겠죠. 적당하게 고정을 시켜주십시오. 약간만 끼우면 되겠네요. 잠깐만. 네, 이 정도 고정을 하고 결합. 접지 잘 붙을 수 있도록 잘 닫아줍니다.
돌리는데 됐습니다. 그리고 드라이버 1개, 잠그면 끝. 네, 끝났습니다. 그리고 네임펜으로 L이 왼쪽으로 잡았죠. 저는 이렇게 위에서 볼 때 표시를 하나 해줍니다. 왼쪽으로. 여기 그냥 표시했습니다. 이 케이블 선은 뭐 녹색이지만 녹색이 대부분 일반적인 그라운드 선이잖아요. 그거는 뭐 그렇다 치고 나머지 색깔은 본인에게 맞게 골라서 L과 N을 극성을 딱 따져서 L과 N 나눠서 분간해서 표시를 하면 되겠죠. 나중을 위해서요. 이쪽은 마쳤고요. 커넥터 쪽은. 그리고 맞은편. 자, IEC 커넥터를 분해를 해보면 하나 위에 빼고 저는 국산을 샀기 때문에 슐터 커넥터인가? 그거하고는 좀 틀릴 겁니다. 그리고 요 고무는 선 굵기가 워낙 굵어서 안 되겠죠. 이건 버리고요. 필요 없으니까. 그리고 요 밑에 요것도 아예 끼워지지가 않겠죠. 밑에 고정 부분도요. 그래서 수축 튜브로 살짝 고정을 합니다. 요것도 버리죠. 이게 너무 작기 때문에 작은 선 위주로 만들어졌기 때문에 안 맞죠. 그럼 이렇게 중앙 그라운드, 저는 N쪽 왼쪽을 L로 잡기 때문에, 그리고 여기는 N 이렇게 잡을 겁니다. 역시나 이 선 길이를 맞춰야 되겠죠. 약간 어느 정도 한 요 정도 하면 되겠네요. 요 정도 길이. 이거 잡겠습니다. 요 가위로 스트리퍼 또는 쪽가위로 살살살살 잘리면 안 되니까요. 이 부분 돌려가면서 살살살살 이렇게 지그시 눌러주듯이 눌러주고 손으로 왔다리 갔다리 하면 벗겨집니다. 자, 벨대는 이 털실 보이나요? 털실은 털실 부분은 과감하게 잘라주고요. 잘라줍니다. 털실. 그리고 벨대는 선이 녹색, 그라운드로 쓸, 접지로 쓸 녹색, 그리고 저는 L 이렇게 해야 되겠네요. 왼쪽 L로 잡을 파란색, 갈색 이렇게 있습니다. 그리고 특이한 거는 벨덴 하나 더 있죠. 은색이. 이쪽 부분 이 녹색, 자 여기는 영상에서 잘렸는데
여기 멀티탭 쪽은 이 녹색 선과 같이 꼬아서 같이 했지만, 같이 은색 이 선과 같이, 녹색과 같이 했지만, 이 선은요 같이 연결했습니다. 이 IEC 쪽은 네, 이 은색 선을 잘라줍니다. 이쪽은 네, 그래서 녹색만 그라운드 접지, 녹색 선만 접지 중앙에 물리면 되겠습니다. 선을 네, AWG14로 맞추고요. 벨덴 파워 케이블은 14이기 때문에 네, 스트리퍼 14로 맞춘 뒤에 네, 떼내주고요. 갈색도 14로 좀 여유있게 네, 떼내고, 파란색도 14 네, 떼냅니다. 네, 나오죠. 여기에 여기에 이제 국산은 이제 이렇게 십자 드라이버가 좀 커가지고 지금 보다시피 양쪽으로 가릅니다. 딱 정확하게 50대 50으로 50대 50으로 딱 정확하면 좋고요. 그래서 꼬아줍니다. 여기도 갈색도 50대 50 꼬아주고요. 여기도 꼬아주고, 파랑도 반반 나눠서 딱 정. 아마 슐터는 뭐 이렇게 할 필요 없겠네요. 그냥 뭐 편하게 넣으면 되겠습니다. 슐터 단자는 다른 구조기 때문에 넣어서, 아마 슐터는 이 접지를 중앙에, 역시나 중앙에 드라이버가 있기 때문에 좀 더 길게 잡아서 이렇게 좀 불편하게 네, 연결하는 걸로 알고 있습니다. 자, 보면 이제 하나하나씩 연결하면 되겠죠? 떼내고, 먼저 파랑 먼저 할까요? 네, 절반 반반 한 이유는 네, 이렇게 잡기 위해서 정확하게 조금 결합을 시키기 위해서 반반을 나눴습니다. 이렇게. 한번 만들 때 좀 깔끔하게 만들면 좋지 않습니까? 그리고 잡고 네, 돌려주는 거죠. 꽉 낍니다. 네, 깔끔하게 잘 됐네요. 네. 다음에 그라운드선. 그라운드도, 중앙에 있는 그라운드도 풀어서 네, 양갈래로 십자 드라이버에 넣어준 다음에 잡고
돌려서 꽉 잠궈줍니다. 네, 이것도 잘 됐네요. 지금. 그리고 마지막 갈색도 똑같이 끼웁니다. 양쪽으로 넣은 다음에 잠궈줍니다. 네, 이렇게 보이시나요? 네, 이렇게. 네, 잘 됐죠? 그리고 이렇게 해서 그라운드 넣고요. 넣고 넣어줍니다. 이렇게. 넣고 마지막 갈색도 넣어줍니다. 네, 잘 들어갔네요. 아주 마음에 듭니다. 지금 결합도 잘 됐고요. 세 개 다, 선 세 개가 다 깔끔하게 잘 끼워진 것 같습니다. 그리고 조립하면 끝이죠. 내 왼쪽이 L로 잡아서 파랑, 그라운드, 녹색, 노랑 섞여 있지만, 그리고 갈색. 닫아줍니다. 그리고 결합하면 되겠죠. 네, 잘 됐습니다. 그리고 수축 튜브 어느 정도, 이 정도 잡으면 되겠네요. 이 정도. 네, 잘라서 정도. 네, 잘라서 끼우면 되겠죠. 네, 이렇게 해서 열기만 가하면 완성이 되겠네요. 라이터로 들어가는 거 보이시죠? 약간. 근데 저는 이쁘게 안 되더라고요. 지금 이게 워낙 두꺼워서. 네, 두꺼운 수축 튜브를 샀는데 네, 이렇게 하면 아무튼 이건 나중에 제가 마무리를 하고요. 완성이 되었습니다. 그리고 표시. 네, 왼쪽이죠. 여기 보이는 이 부분이 L이죠. 그래서 그냥 동그랗게 네임펜으로 표시했습니다. 이쪽이 파란 선이 있으니까요. 파란 선, 이쪽 L. 짠! 완성되었네요. 그리고 이거는 접지, 그리고 극상, 역상에 나오는 시험기입니다. 한번 해볼게요. 불 보이시죠? 여기 보이시나요? 지금 여기, 네, 이 부분 표시가 이쪽이, 오른쪽이 L로 잡힙니다. 이쪽이 L.
그렇다면 저는 이곳이 L이었죠. 이곳이 여기가 네 L을 붙이면 되겠죠. L을 꼽아줍니다. 꼽았습니다. L 꼽고 그리고 전기 테스터기 네 온 하고요. AC로 바꾸십시오. DC가 아니고 AC. 네, AC로 바꾸고 이쪽에 아무거나 중앙 아무거나 넣고요. 아무거나 넣고 L이 오른쪽이었죠. L이 오른쪽. 네, 넣어보면 네, 230, 229 이렇게 나오네요. 네, 잘 됩니다. 그리고 왼쪽에 한번 넣어볼까요? 왼쪽에 넣으면 N은 0.5, 0.9, 1.3 네, 이렇게 나오네요. 0.5 네, 잘 됐습니다. 네, 완성됐습니다. 정확하게. 네, 이상으로 파워 케이블 네, 완성 자작기 마치겠습니다. 저도 소리 변화가 있는지 네, 궁금하네요.